อนันตงาบะโกสิโคบาอิพะยานะจิงซูบาโอสิโคบาอิพะยานะจิงซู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 บาอิพะ
पारे मौल पप्पू पेना जी मौन महौय भाभी लो वाले बधुआ जो उठा वाले दबो पाओ ना मौनो महो घुसोरे जलंग होनी चाबी होवा ती जलंग अटिया ना बेदा ती मा महो बाबु ती हो मावा बेदा जी बे मारो ती हो माहे ती हो जलंग फिबा कै ती टे जा तै ती औछौटे भयंगा काका वोना टैता भयंग जी टैता मिन जी लो ढलाव का मख के बारो अतू का ไอ้ไต่ตาแม่นี่อุ้ชุบเดไต่ดีด้วยมามหากามะสู่เดยวาจีมาทิ้งขุซ้ายาเดลูเดียวก็หมองไต่ตาเดพี่ตาอยู่ทิ้งขุซ้ายาเดลูเดียวบดุวะเลยมะยาเลก็สิทธิ์ตะตุมะยาเลก็บดุเดเป็นยาครับดูร่อมวยพ้อถ่าเดตะมี้เลก็ทุกข์เดบดุเดเจ้าเฮ้ทุกข์ครับเป็นยาชื่อตัวอะ ရှင်မင်းပြစ်ထားဘယ်နဲ့ဟာလဲရှင်မင်းရဲ့အရေးကြီးတာဘာရှိလင်းရောက်ဟဲ့မှတ်ထားခွန်ကြီးပြောမယ်လက်ချိုးပြီးနောက်ကမှတ်စမ်းပါဘယ်ရင်တိတ်တာလင်းတိတ်တာမယားစိတ်တာသမီးဒုက္ခဒီတော့တရားနာပြိဿရေမောင်တိတ်တာတို့အလုတ်ကဘာလုပ်ရတို့လို့ချင်းခုတ်စားရပြိဿကြီးဘာလုပ်ရပါလဲ ချင်းခုတ်စားရဲဆိုတာဆင်းရဲလို့လားချမ်းသာလို့ချင်းရဲလို့ပေါ့ချမ်းသာတယ်ဆိုရင်ဟောဒီပြင်မြို့ကတရားတော်မတွေလို့တိုက်နေကားနေရေဒီယိုနဲ့နေကြပြီမယ်အခုဆင်းရဲတော့ချင်းခုတ်စားရဆင်းရဲလို့မွေးကြပြီမယ်လို့မောင်တိတ်တာတို့ဇနီးမောင်နှာစိတ်ဆင်းရဲပြီမယ်လူမဆင်းရဲဘူးပစ္စည်းဆင်းရဲပြီမယ်စိတ်မဆင်းရဲဘူးဘာလို့လို့စိတ်မဆင်းရဲတာတို့ လင်းပီတာမယားပီတာကြတယ်ယောက်ျားတွေကိုလင်လို့ခေါ်တယ်မိန်းမတွေကိုမယားလို့ခေါ်တယ်အိမ်တော်ရှင်တိုင်းဒါတွေတိတ်ခွေတွေကြားဘူးထားတော့နားလည်ပီတာဖြစ်ပါလိမ့်မယ်ထပ်ပြောရင်စကားကြောတာရှိရောလင်းနေမယားလင်းပီတာမယားပီတာတော့မောင်တိတ်တာနဲ့မွယ်စိတ်တာသမီးလေးရောအိမ်တော်ကြီးစိတ်ချမ်းသာပြီးတော့သာယာကြသည် ဒီကနေ့တော့တရားနာပြေသာမောင်တိတ်တာဓမ္မတော်လေးခါထုတ်ပြီးတော့ချင်းကုတ်ထွက်လိုက်တာကြည်တရားနာပြေသာလူအုပ်ကြီးတွေ့ဟာဟာမလီနေပါပဲလားလူတွေအေးဒီလူတွေပါလောက်ကြတာပါလေမလဲလို့ခြေပြားလေးထောက်ထောက်ကြည့်ဘုကသံဃာဒါနာဆောင်းဆောင်ဝဲကြီးစရင်ပွေးနေကြမောင်တိတ်တာခြေပြားလေးထောက်ကြည့်လူတော်တဲ့မဝင်ရဲ့ ခင်ရတာကိုနောက်တရားနာပြေသာလူအုပ်ကြီးဆဲလို့ခင်ရလူကြီးနာကတ်သွားတော့မြို့ပါကြီးမလုပ်ကြတာလေခင်ဗျအာပါကွာဖယားမှုရှိတဲ့သံဃာတော်တွေသံဃာဒါနဆံလောင်းနေတာဟာမင်းတာတွေမသိဘူးလားကွာဟုတ်ကဲ့ခင်ဗျာအပြစ်တင်လဲခံရုံပဲဝါသနာမပါလို့မဟုတ်ဘူးတနေ့စားလေးတနေ့မနေ့ထင်းခုတ်စားနေရလို့ကျွန်ခင်ရလို့လို့ပါခင်ဗျအေးခင်ရလို့ရှိရင်မင်းခင်ရတာဘာပြုလို့ဆိုတာသိ ကျွန်တော်တော့မွဲလို့မချမ်းသာလို့ဆင်းရဲတာသိတာပဲခင်ဗျအာပါကွာဟေးဟေးဟေးဒီမှာတန်ခါရဏဆွန်လောင်းမွဲကြီးတချို့90တရားအစိတ်300တထောင်900ယူကြအေးတန်ခါတာဝန်ယူပါလားကွာဟာကျွန်တော်မလှူနိုင်မသိလို့လောင်လာလားခင်ဗျဟာမင်းသနာလို့ပြောတာကွာဟုတ်ကဲ့ခင်ဗျာဒီပုံကျွန်တော်စဉ်းစားဦးမယ်ခင်ဗျဟဲ့တိတ်တာမင်းအတွက်တန်ခါတဘာသဘိတ်တလုံး သမီးလေးအတွက်တန်ခါတဘာသဘိတ်တလုံး300တာဝန်ယူမှဖြစ်မယ်ကောင်းပါပြီခင်ဗျာကျွန်တော်တန်ခါ300နဲ့သဘိတ်300တာဝန်ယူတယ်ခင်ဗျာ
เอ๊ะงาซีมาถ่าไล่มาแม้โหนี่ลาเป่งกว่าอายะวันตาเนี่ยตะบี้ตะลงตาวงอยู่ซะยิงเป้ไปแล้วเปลี่ยนล่ะเกเป่ยอกดอกมะยาเลยอปาลิเตียนน่ะพี่ตาจ้างสินหมดติมลวนลิถ่ายแล่นะเพ่ชี้ถอกตุ้เนี่ยน่ะก็เปียวชี้ๆทำไมสิกตาฮ้อกูติกตาต่อจี้ยาดาตองตุ้เนี่ยน่ะจี้ก็หมู่ยาละเนี่ยน่ะจ้า ว่าเนี่ยวันตาจะจุงลาหลุดอ๋อเมิงก็หมู่ยาซาปี้ขณะนี้เนี่ยกุ้งตัวมาตะตะลงวันตาจะกิษาอีกเว้ยดูไอ้ตางารันน่ะซาลองมวยจิผิดเองไอ้ดาลิโอ้ตุญญาดิตาวันอยู่ในจาดากเว้ยหมองนี้ผิดตารู้ขอมิได้เมนตารู้ไม่ขอเย็นมูล่ะวันมาตาบูล่ะเนี่ยเมร่อโหก็เตียนน่ะพี่ตาเหญ่ลงมะลิด่องกัดไปไม่จีนน่ะเดปုံซันนี้เนี่ยกูติกตาอะมาตองวันมาตาเว้ยนี่บ่มะล่ะ จตุตัมมิตาภาตองอย่างซินเยไปแม้ลูกตางาตองมาเนี่ยตะบี้ตองเนาะหลุนไหนมาเรตางาตองมาลงมาตาวมาอยู่แก่กูต่อเนี่ยตองอะเลอาวาเยนาเลนาวาเยจอลูลูอะลูนาอยู่ลินลงยาจตุดีบวะกุโตดุจีกะเหนี่ยวยาโดมะหุบปาบุตอเนี่ยน่ะกะเลด่องกัดปิมะจีนัดเดปုံซันเฮ เอาดการีมาตัวเนาะเยกูไม่มาด่องกันยังไม่จีน่ะผู้ก็เอาไม่တော့เนี่ยๆเนี่ยแท้เพียงว่าได้ด่าตองด้วยหมอกด้วยมาซู้ลูกจี้เตียนน่ะเพชรตะยีลิงก็แล้วเว้ยเตียนน่ะเพชรตะศีรณาปามาปาตีจินลูกเมจี้จ๋ากูศีรณาปอมาทุบเปียวยาวๆเชิงงาတော့ตะบี้ตรงลงดาวอยู่แก่เพชรกูก็ซ้าจะไม่ไปต่อซะเว้ยเนี่ยลูกศีรณาปอลาတော့มาทุบเปียว เอามาเลยมิ้งหลูจีนเนี่ยตางาซုံးมาตะบี้ตรงลงกูหลู่ยะบาสิมะกวนซะมาเยลูกเปียวบิ่บิ่ดิฉิ่งจ้ะตอหมองนี่ตางวนอยู่แก่ตะกั่วโอเคตอจุ่นเลยไอ้งาจู้ซ่ายามาพ่อหลู่ยะมาพ่อเนี่ยตามีตาพาซုံးยอกตะยานน่ะเพชรตาญะจ้ะตอไต่เมญะไต่เมญปิ่ดอีตางาโรดิซ้นลงยามะเน่กูเว้ อันนี้จะสิอายุงะทาปิ๊ดตระดาเตียรีปัวลุเฮ้ตะบี้มะนะเพียงกะตางะซงะจั่วลาတော့เมตะบี้เฟรุมาซ้านนี่จะสลุงะอปอกกะลีดิเนี่ยหมูไต่ปะกันเนี่ยตุงเนี่ยช่องงาสู่ดางาปิ๊ดบะล่ะงาปิ๊ดบะพี่เพยะเอ๊ะเอ็งกะซงกะลีดิกะจีดิเปิ้ลุเอ้อเปียกะลีเนี่ยปุ๊ดไต่ทาสู่ดากอปิ๊ดบิเลยเพยะอะกงลงซีจ่อปิ๊ดซะเว้ยบ่หมอกทาดิเอาเฟรุ ตุ้มยาลูกกะรีบากอซอดิมะคินไหนลุตะมี้ตัมมีตัพพาต้องหยอกฉုံเนี่ยส่งใบกะลีพุ่ชู่ทาสู่ดากอตังการอดิจั่วลายิคินบ่เลยอ๋อพะยาเนี่ยเอ้อพุ่ชู่ปิโลข้องบ่ข้องตินทาได้เลยดิโลเนี่ยตะมี้กะลีเปียงไล่ตั๋วจังมะยาเลยเว้ยเล่ไล่เฮ้นะมาอะลุงกูเฉียนเนี่ยผิดปาบิกูติกาตังมีตัพพาต้องหยอกสะลุไต่เมยไล่จาละตัญญาลุไอ้มะเปียวเปียวเหยลาเปยซา เอ้ยมาเปียวเวเนตุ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 เนี่ยไต่เมนไล่จ้าตาเตียนนาปิตัยไก่อายุจินลิ้นยอสู่จ้าบาสุหมองเตยตะบุงจีตองเพ็งปาลาบ่พะยาซ้อนะกาหมองเตยตะเอ้มมาสะยีดองเมจ้าตองตางาโรชิเมียซุงมาจั่วรอมูบ่พะยาสู่รอนอกกะตะบี้กะลีดิป่ายปีตางาซุงมาหมองเตยตะนอกไล่ล่ะจ้ะ มองติดตาดูไอ้เนี่ยวนไล่กระเดะกะตางาซုံးมาแม่หน่ามะกองหอบเป้กว่ามวยเว้ยสู่ได้ไอ้มายุยจ้ะกูรอดิใส่มะกองอีแท้เตียนน่ะพี่ตากูรอข้างเงินเงินอ่ะกูรอจี้ซะคะเนี่ยกูรอจี้ญาใส่บิ้วใส่ผู้ทีเนี่ยอ้าวมาแม่หลูบ่าวะแม่ก็ใส่ ไม่มาใส่ได้ลูกจริงดูๆจ้ะง่ะล่ะหันนี่บ่นี่ลูกหอดเดะเดะชั่วละไอ้ดูๆจริงตัวหลูแลลุกตาอ่านะกูรอดิเพียตอกเพียตอกเปียวเองเนี่ยเตียนน่ะพี่ตาไอ้เนี่ยဝင်จ้ะอปอหม้อจี้ดอแล้วเตียนน่ะพี่ตาอโมก็จี้เมินลามีจังกะเลก็เจ็ดที่เจ็ดตอกตะบ้าเนี่ยตะบ้าเปียจ้ะกูรอจี้ช่องเนาะจำบ่จုံลุเสยยုံแท้เนี่ยมาเปียดาบ่โหตรงก็เสยยုံสิล่ะไม่ติบ่าวดาเนี่ยตางาซုံးมาถ่ายอ่ะ ตังกาต้องมาถ่ายเนาะพุ่งไปတော့มูจาบาพะยะเนี่ยซ้องกัดกับเป็นเมลุเลยเตียนน่ะเปิดตากูรอต้องมาเลยตะลุสีณลุสีเนี่ยปี้จ้ะตะลุสีณลุสีเนี่ยปี้ๆတော့
ဆွန်ညာဟင်ညာကိုလက်ဆဲပြီးလက်တုတ်ကြမယားလေးစိတ်ကမျက်ရည်ကြအဲဖုန်နဲ့ဖုန်တွေ့ကြဦးအင်းတညာလုံးမအေးရဘူးငါချက်ပြုတ်ထားတဲ့ဆွမ်းကိစ္စကုတော့တလုံးနှလုံးနဲ့ပြီတော်မူကြတယ်ငါကုတော့ကောင်းမှုပြုတ်တာရမထင်ပါဘူးနဲ့မျက်ရည်လေးကြတော့လင်လုတ်တဲ့လူကရိတ်မိဟဲ့ဟဲ့နှမဒါရန်ကြည့်ရောအပိတ်တလုံး သမီးဒီလားညောဒီသမီးကိုင်းသူကိုယ်တိုင်သမီးတလုံးကိုင်းပြီးတော့သမီးနဲ့မယားမီးဖို့တဲ့ခေါ်သွားပြီးတန်ဃာတို့ရှင်များများစွန်စုံမဖုံပေးတတ်လို့နဲ့တူရဲ့ကြောင်းကြဖုံပေးကြမှာသဘိတ်ထဲအပြေလောင်းလိုက်ကြသောမျက်ရည်ကြမယ်မယားမကြဒီတော့ဟောလားအားရှိသွားတန်တဲ့သမီးသားဖာသုံးယောက်သူကလေးတွေတဲ့ထဲပြီးတန်ဃာသုံးမဆွမ်းကတ်လိုက်တန်ဃာသုံးမနဲ့တရားနာပြေတာသဘိတ်ကလေးတွေပိုက်ပြီးတော့ပြန်ကြွက
จีนอยู่เจนลุนไล่ตัวตางารอญาแล้วไม่มีอ๋องบ่เลยกะลั้นลั้นเลยอ่ะกูรอซุงมาต้อลั้นซะหยอดตัวตะบี้กะเลดิพ่นจิเอาไปก่อนปูปูนุ้ยๆตรงมามาซะไหนเนี่ยซุนญาเฮียนญาณีจ้องลองไล่จ้องจาเอ้นี่ว้าดองยามาบ่กันกูหลุโดแลมองอ่องอยู่สิมาลาต้นเพชรขะจาซุฉုံซะวนต่อญา ชုံซะวนต่นพี่တော့กูรอซုံးมาวนเนี่ยเนี่ยมองตึกตาแยกจิกูรอซုံးมาเสร็จจั่วတော့มาไล่ตัวพี่กูรอซုံးมาวนเนี่ยเบ่แน่จิไล่တော့จีซาซုံးเองนี่ซုံးนี่บาล่ะเอ๊ะงาတို့ตามไปตอกหาตองยกตัญญาลงไอ้เพชรฉิดท่าได้ซုံးนี่ซုံးเองนี่บาล่ะยิเสร็จไล่กากองลงต่นพี่เคยจักแล้วกู ดูเลยท่องพี่တော့ชะมิ้นเนี่ยหิ้นนี่กูเล็กขุกกะเลเนี่ยจุ๊เอ๊ะไตตามีกุโดดานาจีย่อรอวะอูอ๋อดาใบแม้เล็ดสะตัดတော့แห่ไตตาพุ่นจีดิอะปิหมูกูไม่อะปิไตตาตางาโลดิอะปิหมูกูไม่อะปิเนเนซินซาเนาะดะกาโลพุ่นจีดิอะปิไม่เต็มกูกุตุเปียนอะปิเต็ม နောက်ဘဝကပုပ်ပိစကတ္တပုညတာဆိုတဲ့ဌာနဆက်ပြက်ခဲ့လို့ဒီဘဝမွဲတာမွဲလို့မလှူနိုင်တာမလှူခဲ့တဲ့နောက်ဘဝကမလှူတဲ့ဌာနမျိုးစေ့မပါတဲ့မင်းအပြစ်နောက်ဘဝကလှူခဲ့လို့တထေးဆိုရင်မင်းလေကောင်းကောင်းမွန်မွန်ကန့်နိုင်မှာပေါ့ဘုန်းကြီးတွေအပြစ်မရှိဘူးတဲ့ဒါကြတော့နည်းနည်းစဉ်းစားနော်အဲခင်ဗျားတို့လှူလိုက်တဲ့ဆုံးမြန်ခုခေတ်သံဃာတော်တွေမျက်စိအောင်သွန်သွားရင်မောင်တိတ်သ
เห็นนายมาบุขะเหมียวโตคุกเข็ดหลูดิดาขะเหมียวโตหลูได้ปู่กูชื่อต้นจี้บ่จี้ซ้ามาเปียภาษาเนี่ยไก่ก็ลงมาอยู่เนี่ยบ่กูล้าอเมียก็ก้าวลงไปเฮ้งาวามาซุซะเลมุ้งละบ่ขะกูกว่าดีเขตดีโลผิดฉินผิดนี่มาบ่เปลี่ยนเมียวโตเอ้ดหลูดะกาชื่อแม่บ่ฮู้บ่กูก่ายจี้ตี้อันน่ะปี้ตามะก้าวโตต้นน่ะเด้ไม่อเป้ดีโลเนี่ยตี้อันน่ะปี้ตาจี้ ก้าวเงินไงใส่เนี่ยโอ้นมาลีสิทธิ์ตางาโรดิพงเปียเยลาลุเมยิพิไตตาเมเปลุอภิเปียบ่มะทงยอกเจียยิมะจีผิดเดเมงดอมะเมยิจายิมะยาลีสิทธิ์ตาเมยิมะจาเวนี่บ่มะล่ะปลีจี้ชุบี้ผ่องเปียนว่าโรมาเวลุฮ้อเตียนน่ะปิตะหมองเตตะไอ้เปียนล่ะหึกูเตตะเปียนล่ะบี้ เอ๊ะเปลี่ยนลาไปทำไมเนี่ยเดี๋ยวตองตางาโรดิจ้องจะอ้ายอ่ะป้าอ่ะพุ่งไปใช่ล่ะเอ๊ะพุ่งไปดามาพุ่งไปดามองนี้เปียวมาเมสิกลิกองกองทาเนาะตองอ่ะบ่มาแล้วไม่ติดหูตองสิกองกองทาสิกลิกองกองทาลูกมองนี้เปียวมาเอ๊ะเปียวบ่ตองเดี๋ยวน้ำมาเย่มองนี้พุ่งไปเลยแม้ทินลูกจ้องไล่ไปแล้วจิญญูจินลูกจิไล่ตัวล่ะลิลั่นมาตางาต้มมาซะลูกซ้นนี่ซ้นนี่ จะซีมามาฉันแม้เนี่ยต้องปิดเขยจะตะกั่วหลุเลยเปล่าล่ะยอเอ๊ะทำไมดีโลโลยจดโลเลยกูโซเลยโอ้ติ๊ดๆๆมึงงูนะกวยนะมาตึกบ่นะมาเยกูโซก้าวหมู่น่องเสียงไปบ่เนี่ย
ကိုယ်တော်ကောင်းမှုပြုတဲ့ဆိုတာလမရဲ့မြေရဲ့ကြဖို့မဟုတ်ဘူးသူဘာပြောရင်ငိုနေလဲမြေရဲ့ကြဖို့မဟုတ်ဘူးဝမ်းမြောက်ရမှာလမရဲ့ဘေးသာကုသိုလ်ပြုတဲ့ဆိုတာမြေရဲ့ကြရမှာလားဝမ်းမြောက်ရမှာလားဝမ်းမြောက်ပါဗျာကြည့်တရားနာပြတာကြီးရခုလမရဲ့မြေရဲ့မကြနဲ့ဝမ်းမြောက်ရမှာကွယ်ဟုတ်တယ်ကကြောက်ဖုံးကြီးတွေအပြစ်တင်လို့မဟုတ်ပါဘူးဒီလေဖုံးကြီးတွေပြစ်မတင်ရဘူးကွ
ถ้าเจ้าตั้งอารมณ์อาชีพเนี่ยผมไปอ่องทุบไปลุลุยาบ่ดุเจนน้ำมาอุ่นตัวจุดตัวมาจันทร์ตัวว่าบุมองใจตากะกองเลยตะเช็ดกุบไปดูเส้นสายไล่ฮะน้ำมาฟังจ่าบีมาปูเนี่ยทุบตะมีอยู่เลยสีดำหกล้าก้วยเดี๋ยวตาดูใส่กะจันไล่ไปเลยมองใจตากะงาตะมีอยู่เลยสีเดตะมีเลยตุ้งยาเอ็งปอง ยาเรงวยเนี่ยหนูจำนอนมาจีกูเว้ยตั้งอารมณ์เรนนอนมาจีก็ทั้งเดนอนหนูเรนเนี่ยหนูก็น่าสังกัลยายังพลอยพงไปเลยจ้ามาดูดีจังบอลลูกน้ำมาดูตัวมีลิสิตาเบ้กูโอเคเบี้ยวบาดูจูบีบาบีตัวตัวมีเลยตัวมีเลยอายุยาวลาบีดีใจถ้าลูกมาเพียบหูเทงกูกูยี่ขอมเอ้ทำไมกูไม่ทาร์เดตัวมีกูไข่ลูกอ่ะมาป้อ มาหูป่าวนมาเย่เทงกูใครไม่รู้หูป่าวใช่ไหมมองนี่เปล่าละเมื่อสิ่งที่กังวลท่านเนาะสิ่งกังวลท่านส่วนหัวนั่นเนี่ยกังจีจีตัวเดียวมาดอกดิโลนมาเย่กูดูกังมูจีพิวเมกิสัตมีเลี้ยเชช้าปานีลุไอ้มองนี่เปล่าดอกเปล่าจริงเนี่ยตัวจ้าจ้าเราตมีกันเลยปอมไม่มองเดือดลุเทมาสู้ลุ ที่มาพูดตัวเปล่าวะดิโลนมาเย่ตั้งอารมณ์กังวลพงไปนั่งไม่กี่สัปดาห์ด้วยตั้งมีอะไรตุ้มยาไอ้มาปองยี่อะไรเงินน่ะหนูจะนอนมาอยู่เว้ยตั้งอารมณ์นี่หนูก็น่าสังเกตเลยยาเย่พอเราพงไปไล่มาโดนลูกมองนี่อาจารย์ปอลุตั้งมีอะไรตุ้มยาไอ้ปองมาลูกยาเกี่ยวอะไรอยู่กูติดตา ไม่ว่าพี่โตสักอาศัยชีไรก็เรียกว่าตั้งมีกันเลยมองเนี่ยเทมาสู้ลูกเขาไปตั้งมีกันเลยปวดตัวยันยุทธาวาวีจะมาใจป่าวีโตเจ้าป่าวเปลี่ยนป่าวเย่จูกุลาลุ่ยเสียละพ่อไปไม่ลูกตัวเนี่ยยาเรื่องนี้โตคลีกว่าละอาวันนี้ตั้งมีกันเลยมองลูกดีใจนี้โตจังเลยจ้าละฮะ งูยามีใกล้ๆนวะติ๊กๆๆใช่ไหมตั้งมีกันเลยตุ้มยาเองปองปีจุ้งเสียงปืนได้สุดาลีตั้งอารมณ์รีบลูจินลูกว่านวะเอ๊ตั้งมีกันเลยมองลูกมาหุบปากหุบเว้ยนวะเอ๊ตั้งมีกันเลยก็มองลูกมาหุบปากหุบลูจินลูกว่าเว้ยดูดอเล่มินตะวันมาตุยดีอาจารย์สีมองจีเพี้ยไรบ้าวินนวะ เอ็ดลูกพี่คนไรพี่อันโดนเลยกูติดตาเจ้าตั้งมีกันเลยมองเนี่ยเชิญลูกพี่มีแต่ตั้งมีกันเลยปองน้ำมองลูกมาหูสวยเพ่ต้องอาจารย์สีที่มาเขียนป่านเนี่ยเลี้ยงจันทร์สีเลยอาจารย์สีกองตะคุไม่มาเจ้ามาเปลี่ยนสีบางวันลูนาลูบาร์อ๋อมาโนมาโนอาลูกพี่มีโอกาสจะมาเรียนมาต่อจะมาเปลี่ยนอะไรสักอะไรเลี้ยงจันทร์สีเลยอาจารย์สีตะคุ ไม่มาเจ้ามาเปลี่ยนสีกองมามาจากอาจารย์สีกองเบียวละอาจารย์สีกองเบียวละเนี่ยเลี้ยงอ่ะเพื่อช่วยยายลุงไม่มากูได้นอกกับเบลัยบอกกับเบียวรำหูไปชาร์มมาตัวอู้พยายามพูดยังไงนะพูดว่าสิอาจารย์สีกองเดี๋ยวนาจีเนี่ยต้องว่าสิคุณพี่ว่าเดี๋ยวอาทุกทีเนี่ยคุณพี่ว่า ผู้บอกสาวเนี่ยเนี่ยมาดูดูโน้ตไรบ้างจังสีกองเลยคนในยังเราจงละว่าวุ้ชเนี่ยคุณอยู่ไรบ้างคนในยังเราดอกอ้อมบ่มาดูดูจาระมาหูเว้ยเขาเดี๋ยวนี้จังสีกองจังสีกองแต่เราเดี๋ยวนี้ตาจีเล่นจังสีเนี่ยจังสีกองจะคุณไม่มาจะมาเปลี่ยนสีกองมาป้อมมารอสุดโลกันตั้งมีเลขข้อเว้ยข้อไรเยอะเยอะตั้งมีเลขข้อไรดอกตั้งมีเลขเอ็มว่าเส้นละ
มีบ้านน่ะบ้าเสียดูตกไถ่เอ้ยลุงไงเนี่ยหมั่นท่าจะพยามานะคะซุนเนี่ยแท้งาเปียวพี่ตาดิมุโลสะกะย้อชีมาซูลุมีบ้าเสียดูตกไถ่เนาะตะมี้ตะมี้ตะมี้หน้ามายောက်ไปเลยเอ้งาตะมี้กูเผยเปียวจาชีลุเปียวมาเผยเปียตะมี้หน้าท่องนี่แหละเลยอ๋อดีโลตะมี้เนี่ยโหตางาโดอาชีเมียๆดูซุนกะจาดิมุล่ะ อ๋อเพื่อนๆตะมี้ไม่มะรู้เพื่อนๆไอ้นี่กิจตางาโดนี่ฟงไปจ้ะเหรอมาฟงไปบ่าวตะมี้เอ้อไอ้ดาลั้นจ่าတော့อกုံลงต้นปิดขึ้นจ้ะเด้เว้ยดีกิจสาไม่เมเปียวนี่ล่ะบ่ฮ่าต้นมาบ่เพื่อนๆก้าวมาก้าวมั้ยเนี่ยตะมี้ก็คนนี่ก็ซ้ําไม่รู้ဝင်ตัวดาตีนี่ลูกมะเน้วายะเด้เพื่อนๆเพื่อนๆต้นมาบ่ก้าวมามาก้าวมั้ยเนี่ยตางาโดนี่สู่ดา ก้องก้องพุ่งไปนี่จ้าอะตนอธิบดีชื่อแต่กองมาเล่บ่เนี่ยตางาโรนี่สู่ดาก้องก้องพุ่งไปนี่จ้ามันแน่เพียงกาซุ่มกับแม่ตะกาเรามานี่ยึกเปล่าไล่แต่ลูกไม่อ้อมไม่เนี่ยตางาโรนี่สู่ดาก้องก้องพุ่งไปนี่จ้าเด้เว้ยก้องมามาก้องแม่เนี่ยตนมาบ่ ဟိုဘက်တိုက်ပေါ်ကကတန်ငါတော်ရေဆိုရင်ခုတည်းထိမကြွားသေးဘူးကောင်းကောင်းကတ်လို့ဘယ်လောက်စားနေကြမှမပြီးဘူးကလေးမလေးကအေးဒီတော်သမီးရဲ့တန်ငါတော်ရေဆွမ်းဖုံပေးအောင်အဖေကြံစီတဲ့အလှူဒါနငါသမီးကြီးအချက်ချပါနေလို့ညောင်းလေးဖေဖေရသမီးသာထောင်းနေပါလေအေးဒီလိုသမီးရဲ့တော်ကြကြတော့ငါသမီး ဒီအလှူဒါနာအကြောင်းပြောလိုက်မယ်ဆိုရင်ငါသမီးကအဖေအပေါ်မှာအဖေငါ့ကိုမုန်းလို့ဒီအကြံကြံတာပဲလို့ပြောမှာစို့လို့ပြောပါဖေရဲ့ပြောတော့ပြောခြင်းနဲ့သမီးရဲ့သို့တော်လဲငါသမီးဒီတန်ငါတော်ရဲ့လူမဲ့တမ်းမဲ့ကိစ္စငါသမီးကြီးချက်ချပါနေလို့ဒီလိုသမီးရဲ့ဟောဖေပြောတော့ပြောခြင်းနဲ့သမီးရဲ့ပါဇက်ကထွက်မဖြစ်တော့ကလေးမှလေးကပဲတရားနာပြုတာဆက်ပြော เว้ตะมี้กูอ้านน่ะมะนี่บาเนี่ยตะนามะนี่บาเนี่ยตะมี้กูตะนาลูกอภิสกาอถั่วขันนี่ไปมั้ยลูกตะมี้ตีพี่ตาบาพี่เนี่ยตะมี้ไอ้หมอก็อภิเนี่ยอมีเปล่าได้สกาไอ้หนี่นี่สุบตาฉุยงาถ่องนี่เด้พี่เนี่ยงาอายุยောက်ลาไปมี้ก็นับบาก็เบลอเจื้อสู่ใส่อ่ะบ่มารู้ตะมี้จ้างเนี่ยทุ่งอภิเนี่ยเมยก็เลยตะมี้กูปองปี้หลู่มั้ยสู่รอตะมี้ว้าตาลูกไม่สมบู ตมี้เอ๋วัดตาลงโลมิบะนับบาเยปาฑมีกุญญีผิดไปแล้วปองญะบ่าดอเพยะปองมาดอตมี้ปิ้งๆนี่เนี่ยอภิโรปาฑมีผิดบ่แม้เจตอเรกะลีมาเฮ้จี้ตยานาเบยดาจี้เอ๋ตมี้โกปองมาดอหลุโซร่อไก่ตมี้ญีอเมกะร่อญีอเมกะร่อโซปิ๊ดอเมกะร่อไข่ อเมลุเตลูอะเมยเยจาเรกะตะมีเลจิทุกข์อะไลมามาจิตะมีตุเมยไอ้มาอปองคันยะเดซอรงะตะมีตริชาเนาะตุเมยไอ้มาตั้วเยฉัยคามากุ้มมิบ่หมอกฮู้ตะมีเยติบ่ะเดเมยตะมีตาดิอะลุงนะเลยบ่ะเอ้งะตะมีไอ้มาซวยเนาะแฮตะมีเยคัดซอยิงโอ้ยีดิตงเวตาตาตองฉิเตดาเบ้เมยเฮ้ตะมีทิ้นผัดซอยิงพิอ๋อเมยก็ละมูซินลีซินมาบ่ฉิเบ้เน ချင်းကဒီကနေ့ချက်လောက်ပါတယ်အမေရဲ့ငါသမီးအိမ်မှတော့ငါဆင်ခြင်မြင့်ခြင်များလို့ရပြီမယ်လို့သူများအိမ်များအပေါင်းခံရလို့အစီကံဘဝနဲ့ဆင်ခြင်မြင့်ခြင်များရင်လေဟင်တပေါက်မှနင်တော့ကြောင့်သူများအိမ်ကြုံဘဝရောက်ဆင်ခြင်မြင့်ခြင်အလွန်ကံတယ်မိမလာခဲ့နင်ပါဆိုပြီးတော့တမီးအမေလည်းဖြားလည်းမတူတဲ့ဟောဒီပါလူလူငါသမီးလေးကို ตุ้ยจิอู้อ๋อย้ายมาอเมปูล้นลุจ้าจองงาตะมี้ตุ้ยเนี่ยไอ้มากิ้วใส่ไปนี่เนาะเมยตะมี้ตั่วมาปูบ้าเนี่ยตะมี้ตาดิอะกินปาน้าแลบี้ตาบ้าเมยอเมตะมี้หมุล่ะเอดาเพตั้วรอตั้วรอตะมี้ตั้วรอญีเพนเอาไล่ไปรอลุตะมี้ลุกตูก็เมี้ยเยจ้าเด้กะเตียนาเปตจิเน่เดอเมอาอู้ต้งใหญ่ชาอ๋ออเพเนี่ยไล่ตั้วมาเปีย ဖေးနဲ့လိုက်သွားတော့လူတကောင်လုံးတစ်ထဲအိမ်သွားအပေါင်တာမှမြားမြားဆာဆာပဲပြိဿငွေလေးဆက်နှစ်ကြက်ရပြိဿပြိဿတောင်ဖြစ်နေပြိဿ
ये जा सोते ना कमियाँ रोले जा नहीं रहा वा लूरिया मियालों ना वो जायों शांत हुए आ भैया जाजी लूरा गाँवों बाउना वाला या संन्यास नेहरे ले मा आऊं मैंने दुखी ने दूरा मुझे ताने बैठ जाना भैया ये मुझे संन्यास कबाई ठेठ ठेठ भी बियाना लंग जा रो जाना भैया जो नमः जी का हुए हुए भी रो ए बियाना भी रो ना नो रेंजे लो बांगा रो रेंजे लो ना संगने संका नमः ये तमिले का माले जतू हुले अम्या विवारे कोई नमः ये विया मापोटो तू जाऊं बांगा रो रेंजे लू यारे संधा ना अमेरो फेरो पियूरे कुदू डाला जी तू खाये तमी अम्या हो मोबियामी मेरे रुखे डाबे ठीक बात नमः ये अनुष्य मक्षी पाजी ने चुप्पे तो अभी उधर कुदू वादा नाम पालू भूपा भू तमीले कुछ तो भरो लोग पीरो युए जा मरो ओ मापू वाले चिंचूजा खुले यारा डाबे मरो तम हो चिं युए नहीं हो जंजे अलग लोग हो माउनी गुंबियो के तो भया गुंबियो के तो भया ने यो आपे पीरो कुदू राना प्यो पीरे चिंखा जियांजा का लड़ियां ना बीता लगा का म्यांम्यां साझा में डल्ला मां नज़िया या ये ताजी डल्ला वाला हो कुके न ठाउना डामोशी भाम दी हूँ ना डल्ला नज़िया या रो कहीं डियां ना बीता जी जो तो डल्ला नज़िया सुरो छाउना लाओ अल्लू लाई तो वाला या मुझे संन्यास अबू मटुआ बुए तमी युए बुए संन्यास का कुरोजी का लड़िया नारी दाती हो महाजीरी भैया वो तो अल्लाह हराब या मट्टा का लेनी शादा को मट्टा का लेनी शारो टिया नारी दाई हाँ वावाजी वाही वाली वाही वाली ना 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 तो अच्छी है पुम्जी वाला चीज़ आ ठंड चीज़ आ गुले कहीं छिया बलुब शिदारु भैया मानो बीमियो वाले गाड़ी मानो लाम फोनी वाले ने कमियाँ रोले मेरी बोरो या बाजी मेरी बोरो या बाजी मेरा कमियाँ रोले बियो जेम बियो ने मां कमियाँ रोले लाम तो ये मेरी बोरो या मामा वो फोनी रामे ने दाउदा दे दे वालो चिंलो मलो वाले बिया फोनी मां दाउबा आ चिमियाँ दाउदे बिया कुरोली दाउदे � พ่อนี่มาตอกบ่ถ้าๆเปล่านี่ล่ะตะบอบอกกูก้าวเนี่ยอ่าชิมยาเฮ้ยกูรอดิตอกนี่ล่ะเผียหมอบ่เผียพ่อนี่มาตอกบ่แต่เราจะตีไปเลยจี้เตียนน่ะพี่ตาจี้ขะยารู้ขึ้นโหลสู้ยินแล้วเว้ยตริถาพี่รอเมียนบ่ตอกต้องมายောက်ยาตะเยตะเปบ่ดาบิดิเมบ่รอยาติจินเลยเผียหมอบ่ได้ตาวนเมไล่ดอกเฮ้ยเมไม่ดูเลย ที่เราเช่นนั้นมาเลยมองได้ตาพี่เชื่อมาบีดาดงพี่เชื่อมาพูดอะไรลูกขอดงพี่เอ๊ะงั้นว่าอุดได้ตากว่าอ่าที่เราทำอะไรดูตาพี่ที่เราทำอะไรมองได้ตาพี่เอ๊ะกว่าการดูโจ้เป็นอะไรดูไปเชื่อมาไปลูกพี่ตาดงพี่งามหาเสรีพี่อาบูตัวหาราพี่มัดตะกันเล่นเลยลูกเฮ้ยมองได้ตาอ่าสมศรีลูกสุขเชิงงานเลยเสร็จตั้งนานยิ่งตาตาเรา พี่อาชีโนชีเดียตัวตอนแรกตอนแรกสุดเราไม่ใจไม่ชีส่วนใจไม่ชีเนี่ยพี่อาที่เราส่งกายขับไปพี่เราตระหนี่ยังไม่ตั้งกงมาเลยพี่อาตั้งมีกันเลยปองพี่เราลู่เลยพี่อาตั้งมีกันเลยมาปองเงินตั้งเงาตัวมาลู่เราส่วนเนี่ยต้องไปเขยิบตั้งมีเลยปองลู่เราอากูจังเสกตั้งมีกันเลยอัดด้วยอัดเล่าเล่าไปยื้อบุ้งเงินเส้นเนี่ยจะกำไรเท่าเทียบยังหลายเดียวพี่อา ไอ้กว่างากูตัวบอกมาใจมั่งมั่งไม่ชีเว้ยฮะชิมยาเหนียวเปล่าหัวน้อยเจ้าหน้าลีเนี่ยดูเดี๋ยวพี่หน้าเจ้าหน้าลีอะไรล่ะเรียบร้อยแต่ปลุยลีเด็กเพื่อนกันกันอยู่ทำไมดูกลีใจงานเหี้ยลูกใจงานรวยลูกปลุยลีเนี่ยบอกว่าหน้าเจ้าหน้าสุดดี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 มองดับบ่ตอนนี้มองยังประมาณหน้าเจ้าหน้าสุดปลุยเนี่ยบอกจะตัวเป็นกันกันหน้าเจ้าหน้าจะทำยังไงพี่ถ้าน้องไม่เอา ก็กระทายุตลุลุนูเป็นนูเป็นนูมุดจะเช่นไรมั่งนี่กูดันดูเอาไงจะก็บาดุลุกกระลาสีตัวสัสุลุกเอ้กระลาไม่บาดเจ้าละผ
कोनी ना ठाउने अन्य भी भी आमेरे कला जो दिया होन नूबे नमूड़ जा ठेमाऊ नी वो डालू नूबे नूबे अलो ने बुद्धि शिदो नमूड़ जा हे गाये नमारे जुरो इन हो गई क्वा नूबे नूबे अलो ने बुद्धि शिदो नमूड़ जा हे गाये नमारे जुरो ठेमाऊ और ठनाऊ में अन्य नी वो डालू अताले ने खो भी रो वो ने जा घूनो जब अतालू खोल या गाऊ ना แต่กะลานัวจองน่ะบอกน่ะกันเสร็จจองโดนอย่าเจ้าก็ไปพ่องๆถั่วตัวดีโหลเนี่ยเตียนเราไปได้จี้อะชิมยานัวจองตาเลยลาไปพะเนี่ยนัวจองตาเลยเยอะป้าตัวไปเฮ้งัดดูโยบ่าลงอย่างละบ้องกว่าดีกูอ่าขะเนี่ยจะนัวเนี่ยมันไม่ได้กว่าขนาดละบ้องกว่าดีกูอันนี้อนันต์ยอมมิ่นละแท้บ่ารู้กว่าอ่าเจ้าต้อได้สายเย็นซ้าผู้ทมิ้นดุ๊กอย่า อีกว่าหันใจจ้ะกูไม่มีอะไรกว่าพุ่นนี้ดิบ่ฮะพุ่นนี้เนี่ยมาดูนี่กูจิได้ไอ้หน่าโดมเนี่ยอ่าแม่ตองเปียงตองเปียงเนี่ยซ้มซ้าหลุเล่นน่ะเว้ยไอ้อย่ามาโดมกว่าเอ้อล่ะลิโหงาซ้มกัดฉินรู้กว่าแม่ทมิ้นดุ๊กลิอะตะเปียจะจั่นเนี่ยยอมมาล่ะอ่าไม่ยอมจะมองอย่าเค้าเนี่ยเฮ้ยน่ะจักกว่าน่ะจักไม่ยอมมาวูจ้ะตุ๊กจักกว่าอ๋อขึ้นบ่พี่เปียไม่ยอมจะมาวูโซนี่เค้าเนี่ย เป็นยามมาโดมยิ่งตั้งงวยเส้นจะกระบายแทงก็ทุบไปดูว่าจะเช็คคุยไปยามมาดีก็เส้นจะไม่ยามไม่ยามน่าจะเสียเรื่องตัวเลยเสียเวไม่จันทรีท่าชูไม่มาดีก็อาป้ามัวเอ๋ยท้องเนี่ยชีเดปัสสันนี่เสียแต่ชีจ่ายอ่ะกูทุบเสียไปเจ้าก็ร้องด่าป่าด่าไปสุขวันเลยชูขันยามมาบ่เนี่ยปีแค่บ่สุนี้จ้าชูไม่มาดีก็อาป้ามัวอาบุเสียเวแต่จันทรีก็ไม่ยอมมาเรื่องปีเมื่อเราไม่มาเลยจีนี่มาบ่ไก่เจี๊ยดีอันน่ะเบี้ยใจ เอ้าแล้วคอยไปนี่တော့ไก่ลิจักกว่ายอมมาบ่ยะมาจักกว่าโอ้ยอมมาบ่สุดเลยเหมียขะเนี่ยเท่าจักกว่าอืมบ่ผิดบ่บูยะคนละจักกว่าเค้าเนี่ยแค่จะยกกันนัวนี่เนี่ยเวจีตัวอย่างมาเปียอ๋อเมนน่ะกว่าไอ้เปียนซะผิดอ่ะโอ้นัวนี่บ่รู้สร้างมะเลยเปียเค้าเนี่ยเจอละลวยละแค่จักกูจะเซเซจะซะเนี่ยให้กองงาด่าไปสิแต่กันยောင်းหน่ายยောင်းเนาะไม่ยောင်းหน่ายแล้วตัวเราไม่ยောင်းเนี่ยมาบ่สุดเค้าเนี่ยโดกว่าจะได้หลุจีเปียย่อ เส้นนั่นล่ะตะเวชောင်းล่ะอลุลงแต่งวยเส้นน่ะจะเผ่เตียนน่ะพี่ตาไม่ยอมแม้เผ่นี่บ่งวยเส้นน่ะจะอยู่พี่ทมิ้นดุ๊กเลยไปพี่ถั่วตัวย่อสู่จ้ะบ่สู่จ้ะถั่วตัวတော့หม่องเต็ดตาอู้เต็ดตากูรอจีไก่อิ่มยะอยิ่จั่วพะอยิ่เป็นพี่တော့ซ้อนกัดพ้องไปบ่พะตรีတော့ซ้อนตะกายิงแกตัวอ้อมไปบ่พะ จะพี่รอตะราเตยเอ็มตันก้องบ่พะดาตะมีเลป้องเนี่ยงวยเส้นน่ะจั่นเนี่ยอิ่มยาโกซ้อนแหวกัดตาบ่พะเอ๊ะๆก้องตะกวยก้องตะกวยเนี่ยพุ่งไปพุ่งไปพี่เตียนน่ะบะยิษะหิเฮ้ป้องเต็ดตาไม่ซ้าเก๋นลงมาละใบหญ้าสาละกว่าซ้าพี่แล้วละกว่าอูรุเอ็นๆเนี่ยเอ๊ะอะหลั้นหยาตองแค่อะตวายาตองแค่ไถ่หยาก็ตองถะบ่มะลวยกูงาเลยอตอซ้าพี่ตาเฮ้กะๆๆ จั่วบ่ตุพะตรีดอจ่อเปญวอถิ่นไปไล่ตรีดอท่านปุ่แม่พะจีเตียนน่ะพี่ตาขะมะรุขึ้นหลุซุนแลกะยาดีท่านแลปุ่ยาดีชุ้งแลเทมมาบ่โหตะกาจ่าดอดีโลหมอฮู้พะจ่อเปญวอถิ่นไปไล่ตอมูบ่พะแลท่านปุ่ตูรุยวานายอกดอดาตรีดอรุยวาพะตรีดอจ้องทีอองไล่ปุ่แม่พะแลจ้องไล่ปุ่อะชิมะตรีดอตะราเตียชีลุนโล ဒီကနေ့ကနောက်ရှေ့ရမြောက်တဲ့နေ့အရှင်ဖရာကိုတပည့်တော်တို့ဇနီးမောင်နှံကြောင်းလာပြီးတော့ဆွမ်းကပ်ပါမယ်ဖရာလို့ရှောက်သွားဒေသဘယ်နှယံမြောက်တဲ့နေ့ရှေ့ရမြောက်တဲ့နေ့အိမ်ပြန်သွားရောမောင်ဒိတ်တာအိမ်ပြန်သွားပြီးတော့နှမရေးစိတ်တလို့ခေါ်လိုက်တော့ဟုတ်ကုတိတ်ကတော်ပြန်လာပြီကျုပ်လေးလက်ချိုးပြီးတော့ရေတွက်ထားတာတော်အလုလုတ်တာချောင်းလာတော့ ตางารอดาบ่าอุฏฐิตาโซเรกูรอจีอาหารเปียมัตตะเลลุ
นัวจองนาเลยก็ซี้ไก่ไล่ตากว่านัวจองนาถังก็ทมินโดทมินใส่ไม่ชีโลเส้นจั่นเนี่ยหมองนี้อวยกักเคเรกวยเอ้กูได้ตานะมาตารุขอเลยตารุตอตารุอ๋องูยามีเมนน่ะก็แค่นี่ล่ะเวมงูบาเนี่ยนะมาเองกูได้ตาตอหลู่ได้กูโซก็จุ๊บตะบ้อไม่ตู่โลไม่ป่าวู จุดโตตามีเลยไปโลลงไปรออยู่ให้จ๋ามาโดอ๋อหมองนี้จั่นเสอวนอลุลุเลยย่าดาบะนะมาเยไก่ติ๊กติ๊กติ๊กวันตาเสียเปียวอย่างโอ้พอกูไต่ตากูรอจีชื่อเนี่ยหมอกเตนี่ษณีหมองนั้นซ้นกัดเมเลยชอบไปเคเรกวยจุ่นเนี่ยจูซาอย่างมาบ่ตองดีก็เลยจูซาจาอูไต่ตากูรอจีก็เลยเตียนาบยิตัยงาดะกาเลเอ็มตันซินเยเด เอ็มตันเสียเรงาดกาเลอางาตยาเนี่ยเจซูซ่ําเมสุปิ๊ดขุนเนี่ยตีดิก็มาทันตยาดิอติอาทุบเปี้ยนๆท่านน่ะอาทุบอาตวะกုံคันล้วยยะหันน่ะผิดต่อมูดิอาตวะกုံคันล้วยยะหันน่ะผิดต่อมูได้เฉยมาเนี่ยเพียงงาซ้นกัดลาจ่าတော့มาบ่ล่ะ งาวีงาซ้นน่ะงาหมองไต่ตากัดแต่ซ้อมมาพุ่งไปไหนดอกพี่งาตะกาแลงาโกซ้อมมากัดย่าดอกพี่อ๋อเตตนาเสียก้องเนี่ยซ้อนตะกาลีตางาတော့ตุ้มมาซ้อมเป็นกัดตุ้มมาต้นปิดลูกตะมี้กะเลตุ้มยาไอ้ปองพี่ดอกนูกะน่ะซ้อนนี่เนี่ยซ้อนกัดตะเด้ ตะมีกะเลยวยโกเส้นจั่นเนี่ยง่าซ้อนกะชื่อเหยี่ยวเต็นนี่ซ้อนกะละอู้มะเด้จะลောက်ตระตะยากงเนี่ยง่าตะกะซ้อนงาบ่พ้องไปไหนดอกบ่าล่ะดาใบเมลูง่าตะกะเลโกง่าฉีเหมี่ยวขึ้นมาติ่มเมอดิฐานอยู่ยอพุง่าอิฐาตุยุคละตอดิง่าซ้อนตะกะหมองไต่ตามามาจั่วบาสิตางาซ้อนตะกะหมองไต่ตามาตะบามีดูมะลุมามาจั่วบาสิตะรี ไอ้ท่านพี่ปรินิพพานสั่นอยู่ยะหันดาจีปรินิพพานสั่นเลยโซ่ติฏฐะภยญีเนี่ยตะกว่าไตสุปีดาลูเมียรุลောင်ไดติสิชินิปัตตะเดตะลาริเนี่ยคังกันนันนาจีสิเซญะสีเซียนพี่รอสั่นจองมาตัดต่อโซ่ยุคละดัดต่อจีช่วยยามมาจะรอมะหลุบฮู้ยุเฮ้ยมากว่าอีนะจุ่มมา หลุมาลาบะพะยายุคละจีมาเวลุมาไม่จั่วเจ้ามาพะยาบะยินตรออุติเฮ้เบ้งละเมียยามาโลเมียยอกจาดิเมียจีมายะเฮ้มาละกว่าเฮ้กาวเนเมนกาวเนโคละกว่าเบ้กูมาละกว่าเฮ้มาช่วยเลยเมียเปลี่ยนลุบยายดามาหลุบมาลาบะพะยาบะยินกูรอจีเมียเนไตมาหลุบไม่จั่วมาพะยาเฮ้เนอูอะจ้องสิยะหานามะเทจีดิช่อง ရဟန္တာမထေကြီးတွေလျှောက်ရှင်မရတော့ရှင်မရတော့ရဲ့ဥဋ္ဌိတ္တကိုတော်ကြီးအတိတ်ထံချက်ရှိတာသိရင်မိန့်တော်မူကြပါဗျာအဲ့ဒီတော့မှတရားနာပြိဿကြီးတကားတော့တိတ္တဘယင်ကြီးသူ့ဆန်းတကမောင်တိတ္တမမကြွပါစေလို့အတိတ်ထံပြီးသွားတယ်မိသူမလို့မှရမည်မဟုတ်အဲ့မနဲ့လာစားလာစားဆန်းတကမောင်တိတ္တတဲ့ထင်းနန်းသမားလေးမောင်တိတ္တတဲ့ရောဒီမောင်ထံပြီးသွားခေါ်ကြည့်ကြ มองติดตามาตุ่ยยังไม่เปลี่ยนแก่จ้ะเนี่ยเจตาจีอำมาตย์2หยอกถั่วบล่ะมองนี้เนี่ยพอเดี๋ยวกูจะทีไม่ถั่วได้กูว่าเลิกนี่พญาตาจีอำมาตย์2หยอกมองนี้เนี่ยถั่วบล่ะมามานลันท่าล่ะไม่ใช่เปลี่ยนเหมี่ยวก็ไม่มีเอริโหลเนี่ยอำมาตย์2หยอกถั่วพี่ชาไล่ตาเบยมาไม่ตุ่ยกูตุ่ยแม่ตุ่ยดอกฮะมองติดตาทิ้งซีเลเนี่ยเปลี่ยนอะล่ะฮะบ่รู้ เอ้บ่าร้องกวยหมองนี่น่ะบ่าหมองน้องเค้าเนี่ยเอ้จี้หมองมั้ยฮะอ่าผู้ๆน่ะชื่อน้องๆเนี่ยอาจารย์ก็ไปหลู่เลยเค้าเนี่ยเฮ้อาจารย์ก็บะยินท่านจาตีเลยมาบ่กว่าเม้นน่ะไม่ไปหลู่ขอรู้เฮ้นี่บ่าวเนี่ยบะยินท่านเนี่ยจนเนี่ยบ่าใส่หนูจนทิ้งคุบยันล่ะอ๋อนำมาเลยติปิยะสิกว่าหมองติดตาหลู่ขอเถอะเค้าเนี่ยอ๋อมาเม้นท่านจาพี่เปียเฮ้ติดตาทิ้งซี้ชะ ทีนนมาติดตากูตื้อตุ่ยจีนขอแก่ยามเลยล่ะยะคุไล่เข้าอ่าปู่ๆเค้าเนี่ย
ตาลูกไม่ใช่โหลเลยเฮ้ยบะยิงท่านจะตีเลยมาบ่กว่าช้าไม่ใช่เนี่ยลาไล่ขึ้นนี่บ่อ้อจนมอยากะเปลี่ยนอะล่ะไม่อยากเลยเนี่ยเอาละไม่อยากเสียบ่กูเค้าเนี่ยไม่อยากเลยท่านอโจจองเปล่าลูกจนเลยอูซาเลยยีมูชูไปแล้วไล่บ่มั้ยเค้าเนี่ยเอ้ากะนะมาบะยิงอ่ะตุ้ยๆยิงขอแก่ยามเด้ อวุสาเลยีมูชูบิมะยาไตมินเสโซเลอะไม่มาบ่กว่าดีโลเนี่ยเตียนน่ะพระฤาษีเยไตมินเสไม่อยากพูดกว่าลาไล่ขึ้นซวยขอตัวผู้หยอดดอเตียนน่ะพระฤาษีเยบุญญ์ชื่อยอกมาละว่ามองไตตะชื่อดอกยอกมาเปียไตตะบุญญ์นี้ก็เฮ้ไตตะไอ้ไตตะไตตะจึงขอนี่จ้ะเนาะ ไตตาบะยินนี่ก็เฮ้ไตตาไตตานี่สงจ่าတော့มั้ยบ่พะยาชื่อတော့อยากจ้องมาพะยาเอ๊ะๆอ๋อทินดันตะมาลีหม่องไตตาหุบแก่ลากั่วมะล่ะบ่พะยาหุบจ้องมาพะยาเอ๊ะหุบโหลชิยังไม่อยากมาบ่กว่าดีจ้องแต่จีอะต้วมมามิ้นกู้กั่วท้าเดเสียรอตะบาชื่อเดสู่ดาหุบกะล่ะ มาล่ะบ่พะยาชื่อจ้องมากู้กั่วท้าบ่พะยาเอ้นี่อุ้งกว่ามิ้นกู้กั่วท้าเดเสียรอเยบ้วยกะเบลูขอตะเล่เฮ้อูไตตะโลขอจ้องมาพะยาเฮ้มิ่นนี่เมียพะยาอูไตตะบ้วยกะรอหมั่นเนบีกั่วมาล่ะบ่พะยามาล่ะบ่พะยาชื่อเสร็จสิไม่ร้องกูบ่พะยาเฮ้มิ้นกู้กั่วท้าเดอูไตตะมิ้นเมียนหม่ำมิบ่มะล่ะเฮ้ มาล่ะบ่เพียตะมี้ยวยเงินเสร็จจันทร์สังกัดลุจ้อเพียงวอถิ่นอองตีนปี้ดอทั่งกะยาเดตะบี้งะไตตามุหม่ำมิจ้องมาเพียเอ้โหมาจีซาเฮ้ยุคละดัดดอจีเล่นยูทูปยาละมองไตตะตะหลั้นชิ่งชอกวายุคละก้องยินเบิกะหนีปี้ดอ เมียนหน้าโหลงท่าเดติงกองซะเลหลั่นจี้ไล่กระเดโกกะอ้ารู้ย่อเอ้าพะยาพะยาพะยาตะปูรอเลสั่นจี้เอ๋ชวยเมียลงดอจี้อสงไม่ลุงากะจี้นี่เดทินนางะเสียรงงาทินดอลุจี้นี่ดาผิดไปซิดอนักข้องดอเลนากะปี้ดอนากะเลเนท้องวินเลถั่วเลเมียชี้เลอุ้มมะล่ะลุ ရှင်ဘာပေါ်ကပ်ပြီးတော့နာကလေးနဲ့ဖိမောင်ဝင်ခုံတော်များရှိလေအုံးမလားလို့တော့ကြလည်းဖျားတော်လေးစမ်းကြည့်လိုက်ချီရင်ပြေချီဖျားတော်လေးစမ်းကြည့်လိုက်ဘယ်လိုမှလှုပ်တဲ့လက်တဲ့ရုပ်လက်ခန္ဓာတွေကိုမမြင်ရတော့သဖြင့်ဟုတ်တော့ပါဘူးဘာထင်တယ်လို့ကြိတ်နေတာဟုတ်တော့ပါဘူးဆရာတော်ဖျားသမားလေးရှင်မရတပည့်ရဲ့ဆက်လက်ကငတိတ်တားရောက်လာပြီဖျား ยิสเสร็จแล้วครับพะยาตะบี้ดอกก็โจ่งนี่แหละทีน่ะอะวะนี่ขุดรอตะบี้ก็ซ้อนแล้วก็อยู่สิบะยาปิดตัวบิเทมาเยตี่บะบิตะบี้ดอกมันน่ะเพียงก็ซ้อนกันแล้วมั้ยสู่ดาตี่ลูกตะบี้ดอกรู้ซินเยก็ตัดเตซ้อนกูมาพุ่งไปจินลูกอะศีบะยาตะบี้ขอปิดตัวดาเทมาเยตะบี้ดอกกูไม่เงิดหูล่ะพะยาเยลูกเสีย พะยาฮ่าฮ่ายิสบาบีพะยาฮ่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 าไตตาไตตาจุ๊กจี้วะนี่เนี่ยอ๋อกูจะว่ากูจะแลเปาะพะเนี่ยดะกาเนี่ยอปอยิสขะมะเนเนี่ยโหลพี่มะชวยชวยบะวินะกวยหลุบาบ่ฮัมมันเมงอะคู่รอภิ อัตถะหนุโนจีหลุบาบิพะยาจีหลุบาบิพะยาอะตองูเรกองูอย่าจ๊ะล่ะอะเต้ดิจีร่อมะเดพระฤาษีเยอะมาเลยซี้เยซากัดเตซ้อนกูมาพุ่งไปจีนลุ ตะเทรีตู้จ้วยรีเนี่ยใต้ปี้อุ้ชุบเตบะยิงกัดเตซ้อนท้อบะสีอูมมมแม่ๆเตพ้องเป้ไปรอเฮ้ยรอเฮ้ยบะยิงไม่แท้เลยกว่า
ไม่เอาผู้ละครับเนี่ยห่อๆไม่เอาเปลี่ยนตัดลงไปยอมไม่อยากไม่บาไม่ยินแท้อ่ะอามาเลยสกาပြောတာတောင်မှလွတ်လွတ်လပ်လပ်မပြောရပါလားတိပါပြီတပည့်ရှင်တိပြီဗျာတွေ့တော်လို့ထင်ခွင့်ရောက်ရတဲ့ငွေကိုဆင်းရဲတာကတ်တဲ့ငွေမှုအရှင်မယမဖုံးပေးခြင်းနဲ့တူပါရဲ့ဆင်းရဲတဲ့ဆံမကောင်းလို့မဖုံးပေးခြင်းနာလားဆရာတော်ဖုရားဟာရဲ့ ทีนี้เราบ่สักก็ทุบเปาะด่าดิตองมาลงสิปัดสิเปาะจีนเป็นบ่ลูกอำมัดเลี่ยวก็งูเรลูลายันลงอ่าดิก็ตองเปาะจ่องโดนเลยว่าแม่ทีนี้เราลุลุละละมางูยาผู้ยาเสียเดซ้ำมากองโลมะพ้องไปกินน่ะล่ะเสียรอพะยาหะเยทิ้งควยโลยอกยะเรงวย เทวีรอรู้ตองมาต้องห้องเยปากะลาฮะมะเลตะบี้รอรู้ทิ้งควยหยองยะเรงวยมะซ้ายะมะต้องเยปาบุพะทิ้งควยโลยองยะเรงวยตะบี้รอรู้ตองมาต้องห้องเยปากะลาฮะอะศีมะยายีเยซึซึจีจั่วรอมูเยปาเบยเทวีรอก็ทิ้งควยหยองยะเรงวยเนี่ยมะยาเลก็เฉ็ดเสียปุ๊เสียดิซีเซนโล มันเนี่ยเพียงอาศีพญาซ้อนกั่นมั้ยโซบี้รอซีซินเนี่ยบีตะบี้รอตะนี้มะยาลีเนี่ยอตุรกวะลายะปะทุกะยามะรุเผยตะบี้รอโดบะลูกูดิซ้อนนี่กั่นยามะรุเผยเอ้ยไอ้นี่ก็เซนนี่ดีกว่าโดมะเหี่ยวจ้วยบ่ฮะอี้เดอะมันเหี่ยวก็อฉ่องซ้าจินเลยเนาะจี้ตะยานาเพิดะขะเหมียจนเราไปนี่นะขะเหมียรู้กูแล้วไม่จ้วยไหนอู ตะบี้รอเยยเสสสิปิ้วตั้วโลตะบี้รอเมี่ยเยบอกจีเงินใจยกจ้าเยมะจีงูยะบิพะยะเยโลทิ้งควยโลยอกยะเรงวยตะบี้รอโดตองมาซ่าให้ปากะลาฮะอะศีมะยาตะบี้รอกูไรชอกเขยดากะมะเน่เพียงกาตะบี้รอโดซ้อนละปิ้วก่แม่โซบิเมโลอะคู่รอตะยายกะเล้โกตองมาฮา มาส่งได้มาพี่กะละฮะกะละวะยิสะตอมูไล่ป่ะเด้เฮ้เสียรออตอกูงูชะรากูปริตัยเทวีรอเบลุลุขิยาบามะดงเน่โซบีมองไตตะกะงูฮ้อเตียนาปริตัยมะยาลีสิทธิ์จาพี่ ดูเล่นอาจารย์จ้าอย่าบ่ปริตมาติตะจินเนี่ยสกามะอลนเลี้ยเมียนมาจ้าตะจินมาวุโซเลยจ้าเลยบะดุบะซักกะโดไม่มะดิบะซักกะบ่เปียวบาเนี่ยโซเลยเปียวจินเลยหอดเด้ไม่มะเมียไปโลลงหนองบ่บะซักเปียวล่ะจี้อะคูเปียวล่ะจี้เลยเฮ้ๆฮ้อทีนานะมามองไตตาทิ้นทายากะเปียนสิทธิ์ตะเยเล่นน่ะอำมันเดียวกะพั้นตัวละเด้กะจี้ตั้งเปียวล่ะ พังตัวซะเลยสรุปว่าบุรุษบาลานะสามเณรพยาชะไล่ล่ะแกเอ๊ะกุฏิตะตมิเลยอยู่งวยไม่ชีดาเนี่ยจำมีจัญญาเนี่ยจำมีเทียนเยตอนเลยตุ๊เมียปิสิโคโลยาโซเวตื่นน่ะเวเทมาเยกุฏิตะโอ้กุฏิตะจุ๊ไล่ล่ะบิสิทธิ์ก็ไม่เลยบุไล่ล่ะบิตอนเลยโซเปียบิไล่ตัวไล่ตะลูอุจี้ตุ่ยลูอุจี้ก็เลยเตียนาปริตัยอ๋อสัญญ์มนัตตอ ช่วยแม่กฤษช่วยไม่อยากเสียดาเนี่ยยะหันนาดัดดอกผู้เยอะจริงๆลูกปิแท้เตียนาปิตาสิทธิ์ตากะลูรุปิยตาจีเมียนไล่ดอกหึตันน้อยาโซตากุฏิตากาสินตินตัดลุวันจีนี่แหละลูกฤเนี่ยตูเยตูก็ละตะเมียวยั้นเทินไล่ตากูลูอุจีได้ตูกุฏิตาโอกุฏิตาไม่ได้จောက်ดิลูอุจีหลอมมันลุบิรอลายะบ่มะโด กูไตตากูไตสุดตัวสุดตัวละเดียนาบิดาตะชู่พ่อจีดิวนไตไปแค่ฮะคะเล้มาดิงำบ่แฟ่ละงาขวาไตพ่อจีดิวนไตตะชู่พ่อจีดิเปิ้ลละลันฮะจ้อเตเจ้งลงมาเลยงาดวนดูจะละมาเฮ้โหไตดิไตเนี่ยไปยောက်ตัวละเดียนาบิดากายไปยิชื่อยောက်ตัวยุคละดัดตัวหน้าไทนี่เดหมองไตตะเมียนไล่หึกูไตตา
เมจุกก็ต้องก้าเส้นเป็นตัดแต่เอามีดกูรอจังหวะที่ล้าไทยนี่ล่ะกูกูได้ป่ะสู้กูก็เนี่ยต้องมาขับกูตียานาพี่ซะเนี่ยต้องมาขับเพื่อนยกกันละจีจีเฮ้จุกคนนี่ดาต้องทุนในมือปอเลยชีเต็งก็ท้ายเนาะเนี่ยลุงนี่ก็อยู่เมียยี่นี่ก็จ้างเหม็นแต่ไม่รู้สู้เฮ้เนี่ยลุงนี่ก็อยู่รู้ป่ะล่ะกูได้ป่ะกูได้ป่ะ ข้าวปุ๊กข้าวไรต่อหัวบะซักกันมาเบียวอุติยานาบีตามองได้ตามันแต่ไม่อยากกันนี่พี่ดูเขาดีใจแล้วยูทูบยาชุกละจีแล้วยูทูบยาสิ่งต่างๆเหล่านี้เฮ้มันนี่จุดอะไรมันยังไม่บ้าล่ะเบียร์อะไรมันยังไม่รู้ตัวยี่ตัวจีละเอ็งเอาขลุ่ยใจจะลุยตีช้าบ่เบียร์ขลุ่ยมันยังไม่รู้กว่าไก่งามเบียวบ่าวกว่า ตัวยี่ตัวจีละท่าจีมันมีมือเลยอ่ะเราหนีได้คุ้มแล้วน้องเลยจีเฮ้ถ้าจุดทุ่งกามเฮเชียรู้ละก้าวหนีไปอย่างนี้อาจารย์ได้รู้นะภาษาการเบียร์รู้จีนี่ละแล้วกูได้ก็ยังก้าวยังไปอย่างนี้หกหูเด้เฮ้อาวันนี้จีนี่ละมาหัวลุ่นสีเย็นอ่ะกูได้ก็จูเล่จะลองหลั่นละป้าวายปีนท่าได้กูจูตัดดีมาทำมีรู้ได้บ่ อาวันนี้จุดดูสิลาโรอัตตะมิสีโรบุบุล่ะเกาหลีเย็นยาเฮ้เฮาบีอาวันนี้จุดชนะเต็มพิกุมาวะล่ะจุดนี้กูติดตันนั่นไม่มาเกาหลีจ้ากะเอ็งอ่ะชวนลากระเดกกูว่าลันสีเดลูรีฮอลลูเวนได้ดีลูเวนได้ได้เอาบ่สุดดูเร็วซะอาวันนี้จุดนั่นไม่มาเกามาบุลูเอาไม่อยากคุยรถจุดดูสังกามเสียรู้มาสีโรบุเสียรู้ยา อาวันนี้ชิมยาตรีมาส่งมาที่ยาวลาบิพยาอาชิมยาโกมาผู้บุบมาลูกกดติดตาเปลือกลูกดีรอตียาบาพยาแต่พี่รอรู้สาวกันเลยกล้ามอดเต็มบิดอมันเนี่ยเพียงอัลลามะกิซาจีเสียรู้พยาเงี้ยรู้มาบุเลยเลยชิมยาลูกมันยามาตั้งหน้าแต่การเนี่ยข้าจะวิจิเสียรู้พยาเนี่ยทำไมจะพี่รอรู้กันไม่สงบผู้เบี้ยลูกปิดตัวละเทมาเย จริงๆเลยก็ส่งกูไปเตะจังไงเสียมาลูซาเตลูบ่อาวันนี้คุณรู้ว่าจะเตะมีลาบยาอาชิมยาดูฮอร์ดียาดีกูติดตาเปียวเปียลูน่าเรื่องมันทบ่าวยาเตียรู้มีอ่ะฮ่าฮ่าจ้าดมีอ่ะนั่นไอ้สวยทองอายุน้องเว่ยเวรอมาไม่ได้มุดเต็มยี่มีลง สิ่งที่สวยเหว่าโลกเมียเก่งมากเมียเก่งมากพยายามทำอะไรตัวเนจีเนี่ยมาเก่านะเอาเด็กจูดมาเลยช่องกันกันเนี่ยไก่งูรอดยานาไปยังไงไปยังลูกเดือดลูกอ่ะเชี่ยวอะไรอามาเนี่ยเอากันเลยไปเฮ้ยเฮ้ยเฮ้ยมากว่ามากว่า ขมยาอาญาเอางูไปยัดสิโอ้เฮ้ลูรูไปยัดยังไงขันยาดากว่าเมนูอาญาเอางูได้สาวนี่ไหนบุเสียดอกก็เจ้าหนูสมบูรณ์ไปจริงลูกมองลูกจ้าตัวบีขมยาอ๋อแค่ตะกูกว่าเป็นเด็กมัวมาดูฮะที่เชียงดีลูกไปดีไงวันสายยามเมื่อสุดาปาลาบีดากว่าแต่เราว่าไรฮะเพราะว่าสมบูรณ์เช่นเป็นเช่นเป็นลูกไปยามเมื่อสุดาปาบีดาเฮ้ปาบีดาบ้ากว่า ไม่มองลงมาหูกว่าดีโนราตีได้ลูกเด็กก็ใจยังได้ลูกมองลงสูงเลยเพราะว่าเราว่าเบี้ยวนัวเรงงาอามากระโรยงามมองลงเอาเมื่อไงรู้ไงนามยังป้อนนี่ดิมองได้ตามมองลงมาหูป้าบุไม่งูชิลุไม่มามาจ้ามาเด้เฮ้มากว่ามากว่าลูกสุรกรรมขมยาปีนี้วันสันนั่นมองลงมาหูผู้ ไปจริงจังลูกตีในบางเว้นจริงจังลูกเว้นน่าสวยเลยเขาแก่ขมยาเจ้าหนูมาบารมีขมยาเนี่ยเมื่อสิ่งใดเล่ากันเลยชิลูชิ้นอันนี้พี่รองเสียรู้พยาตัดรู้พยาเมื่อตูรู้รองมาตัดก็เสียว่าเสียพยาพยาลุยอสูรุกันเดียวพิชาร์เลยในบางโอ้สิ่งจัง มันลุยเลยพยา
lo twa ha tabi ra lo ma ro pari ri kwa ha saya lo phaya wu ro ha alo alo bana ha angu ra be hu ya ngu bi bi da le au chi che ba wa le na phu ne tai lai da yau ka lat ji alo lo jwa da myo jwa ba la bi da ji ยุคละจีแลอโลโลจั่วยอพระฤาษีอมัตเนี่ยวเกยดาเพ่นถองพี่တော့อ้าบิบิบิตะสีช่องดามาลูกนอกน้าแลเดลูกเฮ้เฮ้เฮ้บะตะสีช่องมาลูกกว่าเฮ้หม่องเต็ดตาโตเยอืมมะยุงเนหม่าตองมะมะดิเบเนแลอุฉิยุงเนเฮ้ยุคละดาโตจีโลโลจั่วพ่อเฮ้ผู้จะฮะฮ่าเฮ้ดะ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 โตจีผู้ว่าผู้ว่าจั่วพ่อจั่วพ่อ ไอ้ตะโลเนี่ยเตียนนาปริตาวายบีผู้ยุ่งเนี่ยมะกะซ้นตะกะหมองเตตะซินเยลุฮ้อไปไล่จ๋าเด้อเนี่ยปะวาดิปิปิจ๊ะไอ้นี่ดิชุบไปจ๊ะปะโซดิเอ๊ะมันก็มองยาเนาะละบะไหนดิชุบไปจ๊ะละบะไหนโหตรงว่าชื่อล่ะไม่รู้แต่ว่ายันตกว่าล่ะไก่เตียนนาปริตาเย တိုင်းသူပြည်သားပေးတဲ့ပစ္စည်းပုံကြီးကလည်းပဲဟောသုံးတန်ကားကြီးလေးနဲ့ချောက်ဆင်းတိုက်လို့မကုန်နိုင်အောင်မောင်တိတ်သားတို့တထေဘဝရောက်တမီးကလေးရွေးပြီးတော့တရားနာပြိတ္တာကုသိုလ်ကောင်းမှုပြုရွေစုတည်သောခါအထက်နတ်ပြည်သို့တက်လှမ်းရပါသည်ဆိုတဲ့ဘယင်တိတ်သားမောင်တိတ်သားဦးတိတ်သားဆိုတဲ့တိဟောဇလန်းကိုမုန်းလို့ခုတ်ခုလို့အမည်ပေးတာဒီကနေ့နေ့ထီတမ်းပါတယ်ဗျာ ကဲခိတ္တလေးခိတ္တလေးဆိုလိုက်စမ်းပါတကဘာလုံးမှာမြတ်သာတာချမ်းသာကိုစိတ်မြဲပါစေချမ်းသာကိုစိတ်မြဲပါစေအာလုံးကိုယနေ့ညကြွယောက်လာကြတဲ့တရားနာပြိဿကြီးချမ်းသာကြပါစေအာလုံးကိုယနေ့ညကြွယောက်လာကြတဲ့တရားနာပြိဿကြီးချမ်းသာကြပါစေ ไอ้เปลี่ยนปู่จะบาสุอัตตะเกเฮเปาะตะเหมยฮ้อตะเหมยเรกะตะบงมาจะเปอะปิตวยกะเลยชีเนบงมงสิตติอะปิปิยะตีติดอมิมิโดเอ็งเกียฐานะโซนิวตันโตตีขันเวตาเปลี่ยนจะไปรอนิวตันโตเมตตาเยปะคะผ่องไล่เมติปะยะรือเวยะกะเมียนสิยอฉิตะระสวยกะเล่นอมิโกสิ่งนะเพียชันตาซวาภิ่มันซวามะเน ပြောင်းပါလေတော့ပြောင်းကြစေကုန်သတည်း